พุทโธดำรัสปัดทุกข์เข็ญ ก๋านสั่งสมซึ่งบุญทุนบำเพ็ญ จะอยู่เย็นเป๋นสุข พ้นทุกข์ภัย ขอเชิญร่วมงานทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ ประจำปี 2566 ปีที่ 14 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 11 เดือนธันวาคม 2566 เวลา 9 นาฬิกา 39 นาที ขอเชิญร่วมพิธีสืบชะตาแบบล้านนา และสรงน้ำพระเจ้าทันใจ ร่วมถวายทานห้องน้ำทันใจ จำนวน 10 ห้อง ณ วัดปากทางเจริญ พระสงฆ์ 29 รูป เวลา 11 นาฬิกา ถวายภัตตาหารเพลพระสงฆ์ เวลา 12 นาฬิกา เชิญผู้มาร่วมงานรับประทานอาหารแบบโรงทาน เป็นเสร็จพิธี ต่อจากนั้นไป เวลา 18 นาฬิกา 39 นาที วันจันทร์ที่ 11 เดือนธันวาคม 2566 ขอเชิญร่วมพิธีสวดอิติปิโส 108 จบ พระสงฆ์ 300 กว่ารูป ประกอบพิธีจุดเทียนชัยมงคล 108 เล่ม รอบเจดีย์ ปล่อยโคมไฟจำนวน 108 ดวง ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เริ่มเวลา 18 นาฬิกา 39 นาที เป็นต้นไป เสบียงบุญในชาตินี้มีหลายอย่าง เตรียมเดินทางข้างหน้าต้องหาก่อน ยิ่งเดินทางหลายคาบต้องหาบคอน เครื่องกินนอนมากมายสะพายเต็ม เสบียงบุญชาติหน้าไม่กลัวหนัก เพียงรู้จักเก็บออมถนอมเข้ม บุญกิริยาวัตถุลุอิ่มเอม จะปรีเปรมเต็มลำด้วยธรรมา ทั้งทานศีลภาวนานำพาให้ สู่แดนไกลสรวงสวรรค์สุขหรรษา จะล่วงทุกข์ด้วยความเพียรด้วยปัญญา อภิญญาพาพ้นว่ายวนเวียน ใครเสบียงบุญมีมากยามมอดม้วย กุศลช่วยส่งเสริมเพิ่มเสถียร เสบียงน้อยลอยลำดังกำเกวียน ดังแสงเทียนดวงน้อยคอยนำทาง ข่าวสารเพื่อการประชาสัมพันธ์ร่วมงานทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ผู้ดำเนินรายการ เทศน์ทางวิทยุ รายการมรดกธรรมกำเมือง ทำบุญ ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ กำหนดการดังนี้ วันเสาร์ที่ 16 ธันวาคม เวลา 15 นาฬิกา ประกอบพิธีทักษิณานุปทาน ประกอบพิธีสวดสะเดาะนพเคราะห์ วันอาทิตย์ที่ 17 ธันวาคม เวลา 9 นาฬิกา 30 นาที จุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระสมาทานศีลห้า พระสงฆ์เจริญพุทธมนต์สืบชะตาแบบล้านนา ถวายทานต้นเงิน ต้นทอง ต้นเพชร และต้นมหาทานบารมี ถวายเครื่องไทยทานแด่พระสงฆ์ พระสงฆ์อนุโมทนา ถวายภัตตาหารเพลแด่พระสงฆ์และสามเณร และเชิญแขกผู้มีเกียรติร่วมรับประทานอาหารแบบโรงทาน คณะศรัทธาศิษยานุศิษย์เข้าแสดงมุทิตาสักการะ และรับของที่ระลึกเป็นเสร็จพิธี ท่านที่จะร่วมเป็นเจ้าภาพถวายทานต้นเงิน เพื่อสมทบกองทุนนิธิวิสิฐศีลาภรณ์ และร่วมเป็นเจ้าภาพสังฆทาน ติดต่อ 081 783 6540 หรือจะบริจาคผ่านธนาคารกรุงเทพ สาขาถนนช้างคลาน เลขที่บัญชี 423 039 8580 ชื่อบัญชีพระครูวิสิฐศีลาภรณ์ ก็เป็นข่าวสารงานบุญงานกุศล ทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เสาร์ที่ 16 และวันอาทิตย์ที่ 17 ธันวาคม 2566 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ขณะนี้ท่านกำลังฟัง สถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน เนาะ พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้เปิดวิทยุรับฟังรายก๋านนี้ ได้กระตำบำเพ็งมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเทพ พระเจ้าธาตุหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าดอยตุง พระเจ้าต๋นหลวง พระธาตุเจ้าดอยกองหมู่ จังหวัดเจียงฮาย จังหวัดแม่ฮ่องสอน ตลอดเถิงบารมีของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวน ได้มาปกปักฮักษา ท่านผู้เจริญในศีลในธรรม เปิดวิทยุรับฟังวันนี้ทุกท่าน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขออาราธนานิมนต์และเจิญจวน พระสงฆ์พระเจ้าพุทธบริษัทตังหลาย ได้ยกมือ 10 นิ้ว ไหว้พระพุทธพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลกับตั๋วกับครอบครัว กับก๋านก๊าก๋านขาย ก๋านเดินต้าเดินตาง ก๋านฮ่ำเฮียนหนังสือ ก๋านทำก๋านทำงานต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภควติ สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงบ้านเถิงจอง เถิงในหอในเฮือน ในมุ้งในสุด เถิงในวัด เถิงบนกุฏิ เถิงในห้องนอนของตุ๊เจ้าพระนาย มาเถิงรถเถิงลา มาเถิงหม้อข้าวเตาไฟ มาเถิงห้องน้ำ มาเถิงตี้ก่ำลังออกก่ำลังกั๋นเมื่อเจ๊า มาเถิงกู้ตี้กู้ตาง ตี้ต้านผู้ฟังขณะนี้เปิดวิทยุฮับฟังอยู่ ธรรมะมาเถิงกู้ตี้กู้ตาง อยู่กู้ตี้กู้ตาง เปื้อจะได้จ้วยกั๋นเอาธรรมะไปใจ๊หื้อนักๆ เปื้อครอบครัว เปื้อสังคม เปื้อองค์กรต่างๆ จะได้มีความสุขขึ้นแถม เหลียวไปตางใดก็ยิ้มแย้มแจ่มใส บ่หน้าบูดบ่หน้าบึ้งหื้อกั๋น โดยธรรมะเป๋นตึงฮากต้น หรือรากแก้วของต้นไม้ ธรรมะเป๋นเถิงกู้อย่าง เป๋นเครื่องประดับประดาในจิตในใจ๋ เมื่อใจ๋มีธรรมะแล้ว ก๋านกระทำต่างๆ จะถูกต้องขึ้น อาทิเช่น ก๋านกระทำก็บ่ผิดพลาด ก๋านพูดจ๋าปราศรัยก็เข้าหูคน ถูกหูคน ก๋านกึ๊ดอะหยังก็กึ๊ดถูกต้อง จะมีผิดพลาดก็น้อยๆ เวลาตี้บ่ตั้งใจ๋เต้านั้น โดยเฉพาะก๋านอย่างยิ่งคือก๋านอู้ก๋านจ๋านี่ มันจะบ่เป๋นพิษเป๋นภัยกับใผ ฟังแล้วฮู้เรื่องฮู้ราว บางทีมีกำฮู้แต๊ ฮู้นักเหียตวย จ๋นจบปริญญากั๋น แต่ว่าตางจิตตางใจ๋บ่ได้ขัดเกลาด้วยคุณธรรม เวลาจะพูดอะหยังออกมา จะปากอะหยังออกมา จะอู้หยังออกมา มันจะผิดพลาด เพราะเหตุว่าบ่ได้เอาธรรมะเข้ามาใส่ตางจิตตางใจ๋ อู้บ่เข้าหูคน ปากเหมือนกับกิ๋นพริกกิ๋นเกลือมาบ่าเดี่ยว อู้บ่ม่วน ป้อก๊าแม่ขายก็เช่นเดียวกั๋น เพราะคิดจะคดทรยศต่อผู้ลูกก๊าตลอดเวลา เวลาอู้เลยบ่ม่วน สมมุติว่าไปขอซื้อหมวกสักใบ เปิ้นขาย 25 บาท คนจะซื้อไปต่อ 20 บาท อู้สัดอู้ขว้างละ ขายบ่ได้ 21 ก็ขายบ่ได้ 22 ก็ขายบ่ได้ คนซื้อเปิ้นบอกว่าตี้หั้นเปิ้นยังขาย 22 ไงแต๊ ออกไปซื้อมา โห ผมจะหื้อ 23 บาท ไป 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 ว่าจะอี้เข้าใส่ขนลูกก๊าไปเหีย ทั้งๆ ตี้ต้องก๋านลูกก๊านักๆ อู้บ่จ้าง มีความฮู้ โดนหลายเตื้อละ ตุ๊ลุงเกยไปซื้อของมาใจ๊อะ เฮาใค่เลือกเนาะ เอามาหื้อเฮาอันเดียว เฮาถามมีแถมอยู่นี่ คุณจะเอากี่สิบ ผมจะเอามาให้เดี๋ยวนี้ โอ้ หนีบุ่นบุ่นละ บ่เอาแล้ว ซ้ำว่าเสียอี้ เฮาจะได้เลือกแถมพ่องว่ามันมีหลายอันกา จะได้เลือก เฮาถามว่ามีอยู่กั๋นนี่ จะเอากี่สิบ ไปถามจะอั้นหื้อเฮา เอาหน้าจ๋างเย้าเย้าเย้าออกจากร้านมาเหีย จ๋ำได้ตะฮอดบ่าเดี่ยว บางคนว่าซับน้ำมึกใส่ขาไว้ ฮู้ตึก เก่งตึก ขายของเก่งตึก แต่ปากบ่ม่วน เพราะบ่ได้เอาธรรมะมาใส่ใจ๋ ธรรมะเป๋นเรื่องตางใจ๋ ทำหยังก็ผิดพลาด บ่ถูกบ่โล่ง เพราะขาดคุณธรรมตังนั้น ตางสถานีวิทยุท้องถิ่น คลื่นของพระพุทธศาสนา และศีลธรรม ก็จะพยายามเอาธรรมะมาใส่ในหัวอกหัวใจ๋พุทธบริษัทมากๆ เปื้อเฮาจะได้อยู่กั๋นฉันปี้ฉันน้อง มีอะหยังแบ่งปันกั๋นกิ๋นกั๋นใจ๊ อู้กั๋นโล่งส่งกั๋นปอ แล้วมันม่วน มันมีความสุข ก๋านใจ๊กำอู้กำจ๋านี่จัดสำคัญ คนถ้ามีคุณธรรมในใจ๋แล้ว อู้ม่วน จะยกตั๋วอย่างหื้อฟัง สองคนป้อลูกกิ๋นข้าวตวยกั๋น แล้วลูกมันไปขบใส่หัด กำว่าหัดนี่เป๋นกำตางเหนือของเฮา คือไปขบใส่บ่าหิน ใส่ทราย ลูกมันไห้ง่วงง่วง ด่าเข้าตวย กิ๋นเปิ้นมาตั้งแต่น้อยเถิงป๊นใหญ่กั๋นเนี่ย ไปโดนใส่หัดเม็ดเดียวบ่ดาย ด่าเข้า ป้อเปิ้นก็ประกอบด้วยคุณธรรม ปลอบอกปลอบใจ๋ โอ้ ลูกก็กิ๋นมาเมินละลูก มันไปขบใส่พ่องไปเป๋นหยัง เนี่ย ปี๋หน้านะ เฮาปากั๋นไปปลูกข้าวบนป๋ายไม้ปู้นเนาะ มันจะบ่ได้บ่มีหัด ป๋ายไม้บ่มีหัด บ่มีขี้ทราย ลูกมันดักทันที มีความสำนึกได้ว่า เออ เอาข้าวไปปลูกป๋ายไม้ จะไปได้กิ๋นจาใด น้ำก็บ่มี ดินก็บ่มี ข้าวนี่เปิ้นตึงปลูกกับดินลง ปลูกกับต้งกับนา มีน้ำตวยดินตวย เอาใส่ปุ๋ยได้ตวย ก็เลยดักบ่ไห้ละ กึ๊ดหาเหตุผลเสียเอี้ย ป้อมันจวนลูกมันไปปลูกข้าวบนป๋ายไม้ ความสำนึกก็เกิดขึ้นกับลูกว่า ธรรมดาข้าวมันปลูกลงดิน แล้วมันก็ย่อมจะเป๋นหัดเป๋นทรายพ่องเป๋นธรรมดา อนุโลมกั๋นไปเหีย อันเนี้ยหันได้ชัดเจน นั้นก็คือคุณธรรม มีคุณธรรมประจ๋ำจิตประจ๋ำใจ๋จ้างอู้ ถ้าป้อบ่จ้างอู้ หื้อต๋าบอดอู้ ขี้บ่ใสเหียก่อน ไปเดือดมันหยัง ข้าวมันอยู่ในดินมันก็เป๋นพ่องกะ บ่ใค่ขบใส่หัดก็กิ๋นใสเหียก่อนกะ อาจจะว่าอย่างอี้ก็ได้ เพราะปราศจากศีล ปราศจากธรรม บ่มีคุณธรรมนี่แหละ อันนี้ใจ๊ในก๋านอู้ก๋านจ๋า บ่ฟั่งบ่ฮีบ จั่งก้วยอู้ไปอู้ไป เออ อันนี้แถมข้อนึ่ง ใผเกยสังเกตพ่อง ตุ๊ลุงนี่ชอบฟังเปิ้นอู้ในวิทยุ โอ้ บางกำ กำจัดดีจัดม่วน อู้โวยล้ำไปอะ อะหยังเป๋นอะหยังเลยบ่ฮู้เรื่องสักกำ เตื้อเฮาก็ใค่หัวตวยอันน่ะ เปิ้นใค่หัว เฮาใค่หัวตวยเปิ้น บ่ฮู้ว่าอะหยังเป๋นอะหยัง อู้เร็วล้ำไป แล้วตุ๊เจ้าสองต๋น คนสองคนอู้ในวิทยุ ลู่กั๋นอู้ บ่เปลี่ยนหื้อกั๋นอู้ บ่หื้อกั๋นได้อู้ตวยพ่อง อันนี้ก็จะว่าไปว่ามานี่ขาดคุณธรรมเหมือนกั๋นนะ ใค่อู้เหียคนเดียวอะ กู้ตี้จะอู้แม้นอะหยังออกมา อู้เอาคนเดียว อู้เอาคนเดียว โอ้ อันนี้ก็ขอฝากไว้เน่อ นักก๋านบ้านก๋านเมืองก็ดี นักเตสน์ก็ดี นักเผยแผ่ธรรมะกำสั่งสอนก็ดี ถ้าเตื้อกำจะดีจะดี เพราะตุ๊เจ้ามีความฮู้ ฮู้แต๊ จบปริญญาตรีปริญญาโทกั๋น เอามาสนทนาปราศรัยกั๋นในวิทยุ อู้เหียคนเดียว บ่ป่อยหื้อคนอื่นอู้พ่อง อันนี้เรียกว่าขาดคุณธรรมนะ คือบ่เกรงอกบ่เกรงใจ๋ใผ บ่หันอกบ่หันใจ๋ บ่ไว้ต๋าใผพ่อง หื้อเปิ้นอู้พ่อง บ่ได้อู้ พออ้าปากกั๋นมามันอู้ไปเหียหมด บ่ไว้ต๋าใผ หื้อต๋ากั๋นพ่อง โอ้ มีแถมนักนะ เรื่องอู้เรื่องจ๋านะ กำบ่าเก่าเปิ้นว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ คนต่างจังหวัดนี่ติ้งมาออกอากาศ โอ้ ฟังแล้วบ่เข้าใจ๋ อู้เร็ว อู้ในวิทยุ เดือนนี้นะ เป๋นเดือนนี้นะ หื้อปากั๋นทำบุญตักบาตรนะ บ่จิบบ่ทบบ่ทาบ บ่ทบยักได้ จิใส่คนเฒ่าอะ คนเฒ่าสะดุ้งสะเดน เปิ้นไปเอี่ยวก๋านเอี่ยวงาน ปอบ่ม่วนบ่งาน เขาว่าโวยลำไป อ้อ ก่อนอย่างกำยองนี่น่าฟังเน่อ ขอเจิญโจญปี้น้องตังหลาย เถิงเวลาแล้ว ขบปี๋มีเมอ เถิงเดือนยี่มาก็เจิญจวนปี้น้องศรัทธา ผู้เฒ่าผู้แก่ไปวัดไปวา ไปขัดราชวัตร แป๋งซุ้มแป๋งประตู๋ ต้อนฮับพญาเวสสันตระต๋อนตี้เข้าบ้านเข้าเมือง ฟังแล้วม่วนอกม่วนใจ๋เน่อ ฟังแล้วม่วนอกม่วนใจ๋ สบายใจ๋ดี ฝนห่าแก้วเจ็ดประก๋านลงมา ตกถมฐานถ้ำท่วมเต๋มในคุ้มราชวัตร ปอสะปัดเปงแอ่ว ตกเป๋นแถวตุ๊กสลอก ตังวันตกวันออกเจโจน ฟังไปง่อมไปง่อมไป ไปตางละปูนนี่ ปี้น้องยอง โอ้ บางคนคนจีน อู้ในโทรศัพท์มาหาตุ๊ลุง เค้นสองเตื้อสามเตื้อเถิงฮู้ ว่าจะไปหาตุ๊ลุงนะ ตุ๊ลุงอยู่ไหม ว่าจะไปทำบุญไปทางสังฆทานอะ ตุ๊ลุงอยู่ไหม อยู่วังไหนก็บอกหื้ออั้วเลย อั้ว ว่าจะไปหาตุ๊ลุงอะ อันนี้ต้องบวยแก่แต่เหมาะ วิธีอู้นี่นะ ถ้าคนมีคุณธรรมนี่เปิ้นจะอู้จ๊าๆ ขอโต้ษเต๊อะ เปิ้นว่าหื้อจ๊าอย่างหมาเกี้ยวน้ำน่ะ หยำหยำหยำ แล้วเข้าใจ๋ดีนี่ กำเมืองเนี่ยจัดดีอะ ออกไปว่าโวยเหีย ศรัทธาบ่ฮู้เรื่อง อาจจะในวันนี้หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันนักขัตฤกษ์ แกล้วกล้าใสส่องฟ้าเปิงปอ บ่มีสังมารอสูญผ่าในห้องฟ้าจักรวาล บ่มีก๋านมัวมืด ท้องฟ้าเปิดใสงาม ใจ๋เนี่ยต๋ามติดสืบทิฏฐิฤกษ์วันเม็ง ลัคนาเล็งราศีเป๋นอันถูกอันแม่น เป๋นวันแก้วแก่นสมควร ดาวนักขัตฤกษ์จดเจือกั๋นคั่นหว่างอยู่ในต้ามก๋างหมู่ดาวโลหินี เป๋นวันสะหลีอันผะเสริฐล้ำเลิศยิ่งกว่าวันตังหลาย เอ้า คนจะตาน คนจะเอาปอนมันม่วนใจ๋ มันเป๋นวันดีหมด อันนี้ไปว่าฟั่งลำไป สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก เปิ้นว่าภวะอภิวา ว่าโวยลำภวะอหิวา เอาโรคอหิวาไปใส่เปิ้น ภวะอหิวา ว่าจ๊าๆ บ่ถ้าฟั่ง ได้ยินชัดถ้อยชัดคำ อันนี้นำมาเสนอบ่ได้เน่อ บ่ได้สั่งใผสอนใผ เตสน์ธรรมก็เหมือนกั๋น ถ้าเฮาเตสน์เป๋นน้ำเป๋นตั๋ว ฟังแล้วมันเข้าใจ๋ ธรรมาลัยโพธิ์นี่ สารากะลินี่ มหาวิบากนี่ ฟังแล้วมันม่วน สุรานามาหิ นิยัง ปุตตะเสฏฐัง นะมิตวา สุการาชะปะตัง มาลายะนามา วัตถุปะรามัตถาวิจิตตัง อะระสัง สะมาเสติ ภิกขะเว ดูราภิกขุตังหลาย คาถาปันธนาอันนี้ อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้หากตั้งไว้ เปื้อหื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย ฟังแล้วมันชัดถ้อยชัดคำ คนตี้ขาดคุณธรรมนี่มันจะฟั่งไปตี้ไหนบ่ฮู้ ฟังแล้วบ่ฮู้เรื่องสักกำ บื้นนะ วัดโลกโมลีเปิ้นจะเตสน์ธรรมบื้นนะ ถ้าฟังเต๊อะ บางต๋นนี่ก็ฟังม่วน ชัดถ้อยชัดคำ เตสน์จ๊ะ เปิ้นตึงแบ่งชั่วโมงไว้หื้อละ ว่าถ้าฟั่งถ้าฮีบไปไหน คนฮีบคนด่วนนี่เปิ้นว่าฟั่งได้บ่ดีเอา เผาไหม้บ่ดีกิ๋น หมู่นี้เป๋นต้นเน่อ ฟังไปเต๊อะ ตุ๊ลุงจะนำมาเสนอ สอนหื้อวิธีก๋านอู้ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ วิธีอู้วิธีจ๋านี่ปราศจากมลทินต่างๆ นี่ กำอันใดดีว่า หื้อว่าในท่ามกลางชุมชน กำอันใดบ่ดีว่า อย่าไปเอาว่าในท่ามกลางชุมชน กำมันมีลูก อู้คุยกั๋นระหว่างสองคนนี่ไปแถมอย่าง อู้กับคนหมู่มากนี่ไปแถมอย่าง มันบ่ใจ้เหมือนกั๋นลูก บางคนนี่บ่กึ๊ดบ่ล่ำหยัง ไปขายหน้าขายต๋าเปิ้นต๋ามก๋างต้าก๋างตาง กำขำมวลชน ขำคนหลายคนนัก ฟังแล้วเฮาก็บ่สบายใจ๋ ไปขายหน้าขายต๋าเปิ้น บ่ได้กึ๊ดเหียก่อนแล้วว่าไป ใจ๊กำปากบ่เป๋นสาระ บ่เป๋นประโยชน์ กำบางกำนี่อู้สองต่อสองนี่ได้ บางกำนี่อู้บ่ได้ จะไปเอามาใจ๊ มันต้องศึกษา ต้องเล่าเรียนกั๋น ต้องหื้อฮู้เรื่องฮู้ราวกั๋นเหียก่อน ตี้นำมาเสนอในวิทยุนี้ เปื้อหื้อตุ๊เจ้าพระนายป้อจายแม่ญิง แคว่นก็ดี แก่บ้านก็ดี ได้ใจ๊หื้อมีสาระมีประโยชน์ หื้อมีสติควบคุมตลอดเวลา ในก๋านอู้ก๋านจ๋า บางคนอู้บ่ควบคุม บ่ใจ๊สติควบคุมว่าไปเลย กิ๋นข้าวกับหยัง อ้อ กิ๋นข้าวใต้กับก้วย บ่มีสติควบคุม เปิ้นกิ๋นข้าวใต้ ข้าวกับก้วยใต้ มันเล่นกิ๋นข้าวใต้กับก้วย มันบ่ถูกไปเหียแล้ว อู้ส่องหน้าคนหลายเหีย วางนี้บ่สบาย เป๋นหยัง กิ๋นน้ำอ้อยวันเดียวเมื่อยสองก้อนกั๋นนะ อันเนี้ยว่าฟั่ง เอ้า เขาเล่นพายกั๋น เล่นใบ้เล่นบอร์ด เสี่ยงใบ้เสี่ยงบอร์ด บ่านั้นรถสองเครื่องกะ ขายจดหมด รถเครื่องสองกั๋นน่ะ มันจดรถสองเครื่อง ฟั่งอู้ ต้องมีสติควบคุมอยู่ตลอดเวลา อันนี้เป๋นต้น ฟังไปหลายๆ เรื่องเต๊อะ มันตึงเข้าใจ๋คนเดียวมัน อย่าไปอู้ฟั่ง อย่าไปอู้เร็ว ฟั่งได้บ่ดีเอา เผาไหม้บ่ดีกิ๋น วันนี้จะได้นำเอากำว่าชีวิตล้มเหลว ได้มาฝากมาฝังตุ๊เจ้าพระนาย ป้อออกแม่ออกตวยแถม มันบ่เสี้ยงง่ายๆ ธรรมะในตางพระพุทธศาสนานี้ ปรารถนาอยากหื้อคนน่ะเจริญรุ่งเรืองกู้คน บ่ว่าตุ๊เจ้าพระนายป้อจายแม่ญิง ก๋ำนันผู้ใหญ่บ้าน อบต. หื้อมันเจริญรุ่งเรืองต่อไป บ่หื้อนิยมวัตถุมากเกินไป ถ้านิยมวัตถุมากเกินไปอย่างตี้เฮาหัน เป๋นแผวผู้ว่าราชการจังหวัด โดนไล่ออก ฉ้อราษฎร์บังหลวง โกงเงินของประเทศชาติบ้านเมือง เป๋นนายอำเภอก็โดนไล่โดนย้าย เป๋นแก่เป๋นแคว่นจาวบ้านจาวจองไล่ ถูกไล่ออกยอกออกยาก เป๋นครูบาอาจ๋ารย์สอนนักเรียนก็โดนไล่ ชีวิตบั้นปลายล้มเหลวหมด เพราะขาดคุณธรรมอย่างตี้เฮาว่ากั๋น วันนี้จะได้นำเอากำตี้ว่าชีวิตล้มเหลว สาเหตุแห่งความล้มเหลวในชีวิต มีหยังพ่อง มีอะหยังพ่อง นึ่ง บ่เข้าใจ๋ผู้อื่น นึกว่าผู้อื่นง่าว นึกว่าใผบ่ฮู้ นึกว่าเขาต่ำต้อยเหลือเฮา หมู่เนี้ยจึงเป๋นเหตุหื้อชีวิตล้มเหลว สอง ไม่ประมาณตน บ่ฮู้จักประมาณตั๋วเองว่าตนเองเป๋นเจื้อใด กิ๋นนักจ่ายนัก ใค่ได้นักเหลือเปิ้นเหลือต้าน ทั้งๆ ตี้ตั๋วมีทุนน้อย ความฮู้น้อย ชีวิตล้มเหลวไปเพราะบ่ฮู้จักประมาณตนเอง สาม ไม่เดียงสาต่อการ คือบ่ฮู้ บ่ได้ศึกษา เนี่ย บ่เดียงสามาก่อน เข้าไปหาเจ้าหานาย เข้าอย่างใดมันจะถูก เข้าอย่างใดมันบ่ถูก บ่เดียงสาต่อก๋านกระทำนั้น อาทิเช่น คนจีนไปนิมนต์ตุ๊เจ้า อั๊วมาเชิญลือไปกิ๋นข้าวบ้านอั๊วนะ อีก 2 วันนะ ลือไปกิ๋นข้าวบ้านอั๊ว อั๊วหื้อเงินด้วย ไปนิมนต์ตุ๊เจ้า เจิญไปกิ๋นข้าวบ้านอั๊ว นิมนต์ตุ๊เจ้าออกมา หันเณรนั่งอยู่หัวคันได เอามือยุบหัวเณรแถม ไอ้ตี๋ วันพรุ่งนี้นะ ลือไปกิ๋นข้าวบ้านอั๊วนะ เจ๊ยะข้าวบ้านอั๊ว ไปกับเตี่ยลือนะ เฮ้ ว่าตุ๊เจ้าเป๋นป้อเณรแถมเมาะ เหลียวไปตางก๋างข่วง แม่ชีกวาดขี้หญ้าอยู่ ไปกับลือกับเตี่ยไปนะ อามาตย์ลือไม่ต้องเอาไปนะ เฮ้อ เอาแม่ชีเป๋นแม่เณรแถมเมาะ อามาตย์ลือไม่ต้องเอาไปนะ เฮ้อ เออ อันเนี้ยบ่เดียงสาต่อการบ่ฮู้เรื่อง สาม สี่ ไม่สำนึกผิดชอบ บ่ฮับผิด บ่ฮับชอบหยังสักอย่าง พอมันผิดไปเอาโยนหื้อคนอื่นหมด เตื้ออู้ผิดแต๊ๆ เฮาว่าผิด บ่ใจ้นะ บ่ใจ้นะ แก้ตั๋วอยู่หั้นแล้ว มันตึงผิดเต็มประตู๋อยู่หั้นแล้ว บ่ใจ้นะ บ่ใจ้นะ มีสุภาษิตบทนึ่งว่า คนดีนี่แก้ไข คนจัญไรนี่แก้ตั๋ว ติ้วครัวปอจะเถิงบ้านละ หลุดมือไปเหีย ว่าก็บ่ได้ บ่ใจ้นะ นี่ ยังบ่ใจ้เตื้อ เนี่ยบ่สำนึกผิดชอบ ผิดนี่บ่เอา อันถูกนี่เอา เป๋นของมันหมด แล้วข้อตี้ห้าว่า โลภโมโทสัน อันนี้ก็หื้อระวัง อนาคตจะล้มเหลว ชีวิตจะล้มเหลว โลภโมโทสันเนี่ย นึกว่าใผบ่ฮู้ เปิ้นฮู้กั๋นหมด ปากบ่ได้ น้อยฮู้ น้อยหัน น้อยปากบ่ได้ จะเอาได้เหียคนเดียว ดีเหียคนเดียว กิ๋นเหียคนเดียว ข้อตี้หก เย่อหยิ่งยโส เหมือนกับอึ่งยโส ไปตี้อื่นปิ๊กมาหาลูก ลูกมันบอกหื้อแม่มันว่า ตะกี้มีสัตว์ประหลาดมาหาเฮานี่ตั๋วใหญ่ ตั๋วใหญ่มอกใด ใหญ่ เบ่งต๊องหื้อลูกผ่อ มันใหญ่มอกแม่นี่กา ใหญ่เหลือนั้นก่อน เบ่งแถม ใหญ่เหลือนั้นอยู่ เบ่งเข้า เบ่งเข้า ต๊องแตกต๋ายไปเหีย ยโสลำไปเย่อหยิ่ง มันนึกว่าบ่มีใผใหญ่เต้ามันละ งัวเปิ้นมาหาลูกมันหันเข้าใส่ เบ่งออกเบ่งออกจ๋นต๊องแตกต๋ายไปเหีย ต๋ายเพราะเย่อหยิ่งยโสนั่นเอง อันนี้อนาคตก็จะพลาดหวัง จะล้มเหลว ข้อตี้เจ็ดว่าโป้ปดมดเท็จ โป้ปดมดเท็จ ของน้อยเอาเป๋นของใหญ่ ของบ่ดีเอามาเป๋นของดี เอามาก๊า เอามาขาย มาประกาศโฆษณา อันนี้เป๋นข้อตี้เจ็ด ข้อตี้แปด คบค้าเสเพล ไปคบกับคนบ่ดี ป้อก็ว่าบ่ดี แม่ก็ว่าบ่ดี โขด อิจฉาต๋าร้อนพ่อง บ่ตันสมัยพ่อง ลูกแม่ญิง ปาป้อจายมาแอ่วบ้าน โอ้ นักแก่เน่อ ยิ่งบ่าเดี่ยวซ้ำฮ้าย เยียะไปเลย ปอบ่กั๋วขายหน้าขายต๋า กั๋วเสียศักดิ์ศรีของป้อของแม่ ถ้าลูกป้อจายนี่ปาแม่ญิงมาแอ่วนี่ปอจะอู้ได้ ปาเปิ้นมาหันหลักหันฐาน หันบ้านหันจอง อนาคตไปหน้าจะแต่งงานกับกั๋น อันลูกแม่ญิงนี่ปาป้อจายมาแอ่วบ้าน เอามานอนบ้านตวยแถม โอ้ ปิ้นไปเหียแล้วโลกนี้ อันนี้อนาคตจะล้มเหลวเน่อ ตี้ตุ๊เจ้าว่าตะกี้นั้น นั่นก็คือคบค้าเสเพล คนเป๋นนักเลงลูกนั่น คนเสเพลเนี่ย เสเพลนี่ คนดีๆ แต๊ๆ ว่าเปิ้นจะไปเอามาจาใด เอาป้อจายมานอนในบ้านในจองตวย ส่องหน้าป้อส่องหน้าแม่ ปอบ่กั๋วขายหน้าป้อหน้าแม่ ปี้น้องสิบซาวจาวบ้านเปิ้นหันเข้าใส่ โอ้ หยังมาดื้อมาดั้นอี้ล้ำเหลือ ลูกเหยหลานเหย กั๋วพ่องเก่งพ่อง อนาคตมันจะไปเจริญแค่ไหน แล้วก็ข้อตี้ต่อไปนั้นว่า เกียจคร้านต่อก๋านงาน อันนี้แน่นอนแล้ว อนาคตไปบ่ไก๋ ในวัดนี้ครูบาอาจ๋ารย์เปิ้นมาใจ๊เอานักเรียนมาสอน เปิ้นว่า กศน. แปลว่าการศึกษานอกโรงเรียน มีตึงแม่ญิง มีตึงป้อจาย สายเดี่ยวก็มี แอ่วมีตังลุ่มปุ้นก็มี กระโปรงล้ำหัวเข่าก็มี สะปะสะปื้น เมื่อน้อยๆ ยังบ่เฮียน มาเฮียนเมื่อแก่เมื่อเฒ่า ก็อยู่ในข้อเนี้ย เกียจคร้าน บ่เฮียน แอ่วไปแอ่วตี้อื่นเหีย อันนี้ก็เรียกว่าเกียจคร้านต่อก๋านงานตี้จะต้องทำ ป้อออกแม่ออกเหย ปี้น้องตังหลายเหย เจ้าหน้าตี้หัวหน้าสถานีเปิ้นสั่งไว้เน่อ เปิ้นว่าบ้านเมืองยังบ่ปกติเตื้อ ยังอยู่ในอัยการศึกอยู่ เปิ้นบ่หื้อฮับโทรศัพท์หน้าไมค์นะ ขอว่าง่ายสอนง่ายหน่อยเต๊อะ ในระยะตี้ตุ๊ลุงอธิบายธรรมเนี่ย ฟั่งโทรศัพท์มาเตื้อ ถ้าเจ้าปี้เจ้าน้องใค่โทรก็โทรหลังไมค์ หลังจากตี้ตุ๊ลุงจบไปแล้วจะนั่งอยู่ในห้องส่งสัก 10 นาที แล้วจะลุกออกจากห้องส่ง โทรมาเต๊อะ 053 121 058 หลังไมค์เน่อ หน้าไมค์นี่บ่าเดี่ยวนี่เปิ้นบ่ต๊าเตื้อนะ ขอขอบคุณเน่อ ตี้มีความเป๋นคนว่าง่ายสอนง่าย บ่ดื้อบ่ดึงกั๋นเนาะ เอากั๋นเหียก่อน ระยะตี้อู้นี่ฟั่งโทรมาเตื้อ อันนี้เปิ้นฮ้องว่าขี้คร้านต่อเยียะก๋านเยียะงาน อันนี้ก็เป๋นเหตุหื้ออนาคตล้มเหลว ข้อตี้ 10 ก่อหนี้ก่อสินป๊นตั๋ว ตั๋วมีทรัพย์สมบัติน้อย วัตถุน้อย ไปยืมเงินป๊นนั้น สมมุติว่ามีนา 10 ไฮ่ ไฮ่ละล้านละล้านก็ 10 ล้าน ไปยืมเงินเปิ้นมาเป๋น 20 ล้านปู้น อันนี้ก่อหนี้ก่อสินป๊นตั๋ว อันนี้อนาคตก็ไปบ่ไก๋ ข้อตี้ 11 ได้อธิบายเมื่อตะวาว่า ขี้เหล้าเมายา อันนี้อนาคตก็บ่เจริญบ่สดใส หัวยำเป๋ ลุกมาก็กิ๋น ก๋างวันก็กิ๋น ค่ำมาก็กิ๋น มีสตางค์บ่ได้ ล่นไปซื้อเหล้า อันนี้หื้อระวังตั๋วเต๊อะ อนาคตนี่บ่สดใส ขี้เหล้าเมายา มีแถมจ้าดนัก ตุ๊ลุงได้อธิบายตะวาแล้ว วันนี้จะต่อกำตี้ว่า หูเบา เฉาปัญญา กำว่าเฉานี่เป๋นภาษาไทยเนี่ย ถ้าเป๋นกำเมืองเฮานี่ว่าเหี่ยว เป๋นคนหูเบาตวย ปัญญาเหี่ยว มีสติปัญญาบ่เอาใจ๊ เจื้อคนง่าย หูเบา เปิ้นจักจวนไปตางใดก็ไปหมด ใผได้ยินวิทยุออกอากาศ คนเฒ่าแม่ญิง ขายตี้ไฮ่ตี้นาเก็บเงินไว้ 300,000 คนตี้ฮู้ก็มีลูกคนเดียว เพราะมีลูกคนเดียวเป๋นป้อจาย ปี้น้องเปื้อนบ้านใก้เฮือนเคียงบ่ฮู้ เก็บไว้เมินละ 400,000 โอ้ มีคนมาปลอบสองเตื้อสามเตื้อ หลงกำอู้ของเปิ้น หูเบาเฉาปัญญา มีคนมาจุขำบ้านขำจองว่า ป้าเนี่ยเป๋นคนดี เป๋นผู้สูงอายุ ผู้ประกอบคุณงามความดีให้แก่สังคม บ่าเดี่ยวเนี่ย ตังในฮั้วในวังเปิ้นส่งผมมา เปิ้นจะโอนเงินเข้าบัญชีป้าเนี่ย 6 ล้าน ป้าเปิ้นก็บอกว่าถ้าเป๋นความจริงจะปรึกษาลูกเต้าก่อน ไม่ให้ใครรู้ มีป้าคนเดียวนั้นแหละรู้ เผื่อโน่นถ้าป้าเป๋นอย่างใดอย่างนึ่งมา ยายเนี่ย เขาจะเปิดบัญชีของยาย จะรู้ว่ามีเงินเป๋นตัง 6 ล้าน มาคน มาจุแถมสองคน สามคน สี่คน เข้าแต่งเนื้อแต่งตั๋วดีก็ได้หลงเจื้อเปิ้น เปิ้นหื้อข้อแม้อย่างเดียวน่ะ ต้องเปลี่ยนบัญชีแถมใหม่เน่อ ยายเน่อ บัญชีเก่านั้นใจ๊บ่ได้ หื้อยายเบิกเงินบัญชีเก่า แล้วเปื้อจะเอามาใส่บัญชีใหม่ แล้วพวกผมจะโอนเงิน 6 ล้านมาใส่บัญชีใหม่ได้สะดวก อ๋อ หูเบาเฉาปัญญา จวนเปิ้นไปเบิกเงินบัญชีเก่า จะเอาเข้าบัญชีใหม่ โดยป้าบ่ฮู้เรื่อง อุ๊ยบ่ฮู้เรื่อง ยายบ่ฮู้เรื่องสักอย่าง เขาก็ไปเบิกเงินน่ะ แล้วบ่เข้าบัญชีใหม่ บัญชีเหม่ยสักกำ เบิกเมินได้ 400,000 เอาขึ้นใส่รถเนี่ย แล้วบอกว่ายายนั่งอยู่นี่เดี๋ยวนะ ผมจะไปหาน้ำมาให้ดื่ม เบิกเงิน 400,000 เอาใส่รถแอ่นหายแซบ แม่อุ๊ยก็อยู่ธนาคารแหงนงะแหงนงาบ เขาปากั๋นหนีไปเหียหมด ได้เงิน 400,000 ของยาย บัญชีใหม่ก็บ่หัน คนก็บ่หัน มาสำนึกได้เมื่อลุนว่าถูกหลอกถูกลวง มันง่ายมันจะต๋าย ไปอู้กับคนหูเบาเฉาปัญญานี่ แม่อุ๊ยก็มีความโลภเกิดขึ้น บ่นึกบ่ฝันเหียก่อนว่าอยู่บ่ดายเปิ้นจะเอาเงินมาหื้อ 6 ล้าน เอามาเยียะหยังแถม บ้านก็มีอยู่แล้ว ลูกก็มีอยู่แล้ว ยังจะเอาแถมอยู่ 6 ล้านอยู่ ปราศจากคุณธรรมร้อนๆ อนาคตไปตี้ไหน บ่มีแล้ว เงิน 400,000 จะไว้หื้อลูกหื้อเต้า ขายไฮ่ขายนามรดกแต่ป้อแต่แม่มาเมินเนาะ ถูกฉ้อถูกโกงไปจะนัก บ่ว่าบ้านใดเมืองใด ในสมัยเมื่อเงินบูมแต่ก่อน ตี้บ้านจานสวนนี่จวนกั๋นขายหมด ป้อหลวงแก่บ้าน กำนันบางคนจ๋นปอรวยขึ้นมับมามับ เป๋นนายหน้าขายตี้ดิน หื้อแสนบ่ขาย 200,000 บ่ขาย โป๊ะเข้า 800,000 ก่อน ตั้งแต่เกิดมาบ่ปะเงิน 800,000 กำเตื้อก็ขาย ตี้ดินมันอยู่หั้นแล้วมันตึงบ่เน่าบ่เหม็นแล้ว จะเอาเยียะหยังก็ได้ ขายเอาเงินมาจ่ายมาใจ๊ เงินนี่มันจ่ายง่าย กิ๋นง่ายจ่ายอ่วย หูเบา เหี่ยวปั๋ญญา ปั๋ญญาอ่อน ปั๋ญญาเหี่ยว ปั๋ญญาเฉา หมดเนื้อหมดตั๋ว เสียอนาคตไปหมด เปิ้นไปฟังธรรมก็บ่ไป เปิ้นมาอบรมวิชาชีพก็บ่ไป ลางเตื้อเปิ้นจะมืออาชีพตัดผ้ากา แป๋งดอกแป๋งดวงกา เปิ้นจะมาอบรมบ่ไป ถ้าจะไปนี่ต้องหื้อเบี้ยเลี้ยงตวยแถมกั๋นก่อน หื้อเอาเงินตวยแถม เอาความฮู้ตวยแถม จะมีเตวดาต๋นใดมาใจ๋ดีตะอั้นล้ำเหลือ อันเนี้ยคนหูเบาเฉาปัญญา บ่ผ่อบ่กอย บ่ฮู้บ่หัน จวนไปปอยหลวง จวนไปกิ๋นไปตาน ขนาดไปฟรีแต๊ๆ นะ บ่หื้อได้ตุ๊กข์ได้ยากอะหยัง มีก้าตั๋วเป่าไปก็ยังบ่ไปเตื้อ แจ้อยู่บ้านอยู่จองหั้นน่ะ จาดตวยใจ๋กู้อย่างนะ ไปฟรีมาฟรี บ่ต้องเสี้ยงหยังนะ โอ้ เอารถใหญ่ขึ้นขี่ก็ว่าขึ้นยากลงยาก ตวยใจ๋เซาะรถตู้มาหื้อแถมก็ยังบ่ไปเตื้อ หื้อระวังเน่อ อนาคตนะ มันบ่เจริญก้าวหน้านะ บ่มีจิตบ่มีใจ๋จะเอาอกเอาใจ๋ใผสักหน้อย แจ้อยู่บ้านวันค่ำวันค่ำ ผลประโยชน์เนี่ยก็บ่ได้ อ้างงานหั้นอ้างงานนี่ อันเนี้ยเป๋นข้อตี้ 12 หูเบาเฉาปัญญา ปัญญาเหี่ยว บางเตื้อก็ไป หันของดีๆ นี่บ่ผ่อบ่กอย ไปแล้วเอาของบ่ดีมา มาอู้กั๋นเต๋มรถ เล่าขวัญเปิ้นตวยแถมต่างหาก เกิดมาเป๋นคนตึงเตื้อ ฟังไปเต๊อะ ป้อออกแม่ออกตึงบ่ผิด ตุ๊ลุงว่าถูกกู้กำอะ เปื้อจะแก้นิสัยคน บ่หื้อเฉาปัญญา บ่หื้อหูเบา เอาปอนเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา ภยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุต๋นจุองค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงท่านผู้ฟังครูบาอาจ๋ารย์ต้านเจ้าญาติธรรม นักศีลนักบุญปื๊นบ้านล้านนาทุกท่านทุกคน ด้วยความเคารพครับ ผมยินดีต้อนฮับเข้าสู่รายก๋านสะปะเรื่องเมืองล้านนานะ วันนี้ก็มาฟังป้อหนาน ป้ออาจ๋ารย์ป้อหนานไกรสร ทำวันนึ่งนะครับ คือวันอาทิตย์นะครับ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเถิง 9 โมงนะครับ ก็มาฟังรายก๋านสะปะเรื่องเมืองล้านนานะครับ เรื่องราวต่างๆ ฮีตของบ่าเก่า เรื่องปัญญา ภูมิปัญญานะครับ จารีตฮีตฮอยบ้านเฮาเมืองเฮานะครับ นำมาอู้ มาจ๋าออกอากาศหื้อป้อแม่ปี้น้องท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นทั่วปื๊นบ้านล้านนาเป๋นประจ๋ำนะครับ ทุกวันอาทิตย์ ตั้งแต่เวลา 8 โมงเจ๊าเถิง 9 โมงนะครับ ก็น้อมเจิญเนาะ มาฟังป้อจ๋ารย์ป้อหนานไกรสรนะ หลายท่านหลายคนก็เป๋นแฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสรนะครับ ขอกราบขอบคุณยินดีกับทุกท่านทุกคนนะครับ ญาติธรรมป้อแม่ปี้น้อง นักศีลนักบุญตังหลาย แฟนรายก๋านหรือว่าลูกศิษย์ลูกหาของป้อจ๋ารย์ป้อหนานไกรสรนะครับ ก็ยินดีเป๋นอย่างยิ่งนะครับ ตี้ท่านป้อแม่ปี้น้อง ท่านผู้ฟังตังหลายนะครับ มาแอ่วหาป้อจ๋ารย์ป้อหนานไกรสรนะ ก็มีความสุขกั๋นดีนะ วันๆ นึ่งนะ ก็พบปะกับป้อแม่ปี้น้อง ท่านผู้ฟังนะครับ ญาติธรรมของเฮา ตังไลน์ ตังเฟซ ตังอินเทอร์เน็ต เฟซบุ๊ก ก็ โอ้ ติดต่อกั๋นได้ง่ายบ่าเดี่ยวเนาะ นะครับ เรื่องราวเหล่าเนี้ยตี้ป้อหนานไกรสรได้น้อมนำหื้อกับบรรดาป้อแม่ปี้น้องท่านผู้ฟังนะครับ ในปื๊นบ้านล้านนาของเฮา เปิ้นฮีตของบ่าเก่า เรื่องกิ๋น เรื่องตาน เรื่องของพระสงฆ์องค์ข้าเจ้าตังหลายนี่นะครับ เรื่องกิ๋นเรื่องตานในศาสนาพระพุทธเจ้าของเฮานะครับ ตี้เฮาได้อู้ได้จ๋า ได้อยู่ในร่มเงาศาสนาพระพุทธเจ้า ได้กิ๋นได้ตานนะครับ อันนี้แหละครับ เฮาได้อยู่ในร่มเงาศาสนาพระพุทธเจ้าเนี่ย เฮาตี้เฮาอยู่ปื๊นบ้านล้านนาเนี่ย เปิ้นบอกว่าพระพุทธเจ้าไว้ศาสนาตรงไหนนะ เฮาจะบ่กั้นบ่ยากกั๋น เฮาจะมีความสุขกั๋นนะครับ ถ้าพระพุทธเจ้าบ่ได้ไว้ศาสนาเนี่ย โอ้ ฮิบ่มาก้าบ่ขึ้น ตุ๊กๆ ยากๆ กั้นๆ ยากๆ กั๋นนะครับ ก็เนี่ยแหละครับ ป้อแม่ปี้น้องท่านผู้ฟังนะครับ กิ๋นตานงานบุญอันใดตี้มัน เฮาทำเฮาเยียะลงไปเนี่ย มันเป๋นกุศลผลบุญ ตี้เฮาได้สร้างได้ทำไว้ในกับต๋นกับตั๋วในศาสนาพระพุทธเจ้าของเฮานะ มันก็ดีนะครับ ป้อแม่ปี้น้องหลายท่านหลายคนนะครับ ก็เป๋นนักศีลนักบุญ โอ้ เปิ้นไปกิ๋นไปตานตี้ไหนตังใดก็ไปกั๋นเนาะ ก็เป๋นสิ่งตี้ดีๆ ตี้ว่าจาวบ้านปื๊นบ้านล้านนาของเฮานี่เปิ้นไปทำบุญกั๋นหลายตี้หลายตางนะ นะครับ บุญเนี่ยมันบ่หันตั๋วนะ แต่มันอยู่ตี้จิตตี้ใจ๋นะ ทำไปแล้วสบายใจ๋ มีความสุขตวยนะครับ นี่แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังนะครับ ก๋านทำบุญทำตาน ก๋านไหว้ครูบาอาจ๋ารย์ต้านเจ้า ก็เคารพสิ่งศักดิ์สิทธิ์ตังหลายในปื๊นบ้านล้านนานี่ มันเป๋นเรื่องดีๆ ตังนั้นนะครับ ตี้ว่าเฮาตังหลายเนี่ย ป้ออุ๊ยแม่ป้าป้อลุงตังหลายตี้ได้สืบทอดฮีตของบ่าเก่า เรื่องภูมิปัญญา เรื่องจารีตฮีตฮอยบ้านเฮาเมืองเฮานี่ โอ้ ม่วนดี เฮาอยู่แบบนี้นะ บรรพชนบรรพบุรุษของเฮาเปิ้นสั่งสอนมาอย่างใด เฮาทำต๋ามเปิ้นไปอย่างอั้นนะ เปิ้นบ่หื้อม้างประเพณีเนาะ บ่หื้อม้างประเพณี อย่างว่าประเพณีมันมีละ ประเพณีเลี้ยงผีปู่ย่า บ่เลี้ยงละอี้นะ ม้างขว้างเหียบ่เอาอี้นะ อันนี้เปิ้นบ่ได้เยียะได้ทำ ไปม้างประเพณีอี้นะ นะครับ เปิ้นบ่หื้อเยียะหื้อทำนะ ประเพณีอันใดมันเฮาได้เยียะได้ทำ เฮาก็ทำต๋ามบรรพชน ต๋ามบรรพบุรุษของเฮาตี้ได้สั่งได้สอนมานะครับ เรื่องราวเหล่าเนี้ยมันเป๋นเรื่องราวตี้มันอยู่ในจิตในใจ๋ของคนล้านนาของเฮานะครับ ตี้ว่าจะได้ไหว้ครูบาอาจ๋ารย์ต้านเจ้า ไหว้พระพุทธพระธรรมพระสงฆ์สิ่งศักดิ์สิทธิ์ตังหลาย องค์เทพองค์เจ้านี่ อธิษฐานจิตเถิงสิ่งดีๆ นะ อันนี้แหละครับ สิ่งดีๆ ตังหลายเนี่ย มันจะมาก้ำจูอุดหนุน หื้อเฮาอยู่กั๋นกุ้งรุ่งเรืองนะ เฮาอยู่ในศาสนาพระพุทธเจ้าเนี่ย มันเป๋นสิ่งตี้ดีมากๆ เลย เป๋นศาสดาเอกของโลกเลยนะครับ ตี้ว่าเฮาได้อยู่ในศาสนาพระพุทธเจ้าของเฮา เฮาได้กิ๋นได้ตาน ได้หื้อตานกับคนตังหลาย ได้เลี้ยงโฮงตานกา หรือว่าได้หื้อเงิน หื้อปัจจัยกับคนขอตาน คนตุ๊กข์คนยากกา เอาข้าวป๋าอาหาร ข้าวสุกข้าวสาร อาหารแห้งหยังไปหื้อคนตุ๊กข์คนยากอี้ก็ดีนะครับ ตลอดจ๋นเถิงว่าหมาแมวตี้มันจรจัดนี่นะ เปิ้นก็เอาไปหื้อกิ๋น หื้อสัตว์ได้กิ๋น ได้เอาข้าวเอาหยังไปหื้อแมวหื้อหมาจรจัดอย่างนี้นะ อันนี้ก็ได้บุญ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ ได้บุญแต๊ๆ เลย เพราะว่าบุญนั้นเนี่ยมันบ่หันตั๋ว มันอยู่ตี้จิตตี้ใจ๋เฮา เวลาเฮาทำบุญไปแล้วมันสบายอกสบายใจ๋เนาะนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ คนล้านนาของเฮานี่เป๋นคนใจ๋บุญนะครับ ใจ๋บุญมากๆ เลย ตี้ว่าเฮาได้ทำบุญทำตาน ได้เผื่อเหลือคนนั้นคนนี้ไปนะ บรรพชนบรรพบุรุษของเฮา เปิ้นสั่งเปิ้นสอนมานะครับ หื้อมีจิตใจ๋เมตต๋าอารีนะครับ หื้อได้ทำอะหยังอย่างหื้อมันมีความสุขหื้อกับตั๋วเฮานะครับ วันๆ นึ่งเนี่ยเฮาต้องหาความสุขหื้อตั๋วเก่านะ หาความสุขหื้อตั๋วเก่านะครับ เฮาจะไปกึ๊ดนักกึ๊ดหนาว่า โอ้ ต้องเป๋นอย่างอั้น ต้องเป๋นอย่างนี้ บ่ดีนะครับ เพราะว่าชีวิตของมนุษย์เนี่ยมันสั้นมากๆ เลยนะครับ แค่ 60 70 80 ปี๋เนี่ยมันสั้นมากๆ เลย เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็วัน เดี๋ยวก็คืนนะ ฉะนั้นแล้วเฮาจะต้องหาความสุขหื้อตั๋วเก่าเฮานะ เฮาจะไปกึ๊ดนัก โอ้ ลุ้นอันนั้นอันนี้นะ โอ้ เฮาจะไปอย่างอั้นนะครับ หื้อหาความสุขหื้อตั๋วเก่านี่นะครับ อย่างป้อหนานนี่ ป้อหนานนี่หาความสุขหื้อตั๋วเก่าหรอ วันป้อหนานจะมีร้านนะครับ ร้านตี้ป้อหนานเปิด ขายเตียน ขายหยัง ปู๋จาเตียนอย่างเนี้ย เวลาเปิ้นมารดน้ำขมิ้นส้มป่วยอย่างนั้น ป้อหนานจะเปิดร้านไว้หรอ เถิงใผบ่มา ใผจะมาอย่างใด เฮาบ่ได้นึกเถิงตั๋วนั้นหรอก เพราะว่าเฮาหาความสุขหื้อตั๋วเก่านะครับ คือวันๆ นึ่งเนี่ย เฮาต้องหาความสุขหื้อตั๋วเก่าเฮานะครับ เฮาหาความสุขหื้อตั๋วเก่า เออ แจ้งมานะครับ ทำกับข้าวกับป๋านะ มีข้าวหุงข้าวเหนียวหยังก็ใส่เข้าพระพุทธเหียนะครับ เฮาก็ไหว้สาพระพุทธเจ้าเหียนะ แล้วเฮาก็อยู่ต๋ามกิจก๋านของเฮานะ เฮาจะอยู่มีความสุขนี่ เฮาจะอยู่อย่างใดนะ คือกึ๊ดเอาคนเดียวนะ อย่างป้อหนานนี่อยู่บ้านคนเดียวนี่ฟังหรอ ฟังเพลงเก่าๆ กาเนาะ ฟังซอกา ซอเก่าๆ ฟังเพลงในอดีตตี้เฮา เมื่อเฮาเป๋นบ่าวเป๋นเตียวเนี่ย เฮาได้ฟังเพลงอะหยังนะ สมัยนั้นเฮาฟังเพลงอะหยังมันดังตี้สุด เฮาก็ไปค้นคว้าในอินเทอร์เน็ต เฟซบุ๊กอะ บ่ต้องไปโทรไปขอเพลงตี้ไหนละ ในสถานีตี้ไหนหรอก เข้าไปดูอินเทอร์เน็ต เฟซบุ๊ก แล้วกดไปหานะ อยากจะฟังเพลงหยังเก่าๆ เมื่อเฮาเป๋นบ่าวเป๋นเตียวเยียะ อยากจะฟังกำจ๊อยกำซอตี้มันม่วนๆ สมัยบ่าเก่าโบราณเนี่ย เอาฟังได้ลูก เอาฟังได้ เอาฟังกู้สิ่งกู้อย่าง เพราะว่าเฮาต้องศึกษาเฮียนฮู้ตวยสิ่งเหล่านี้นะ ในอินเทอร์เน็ต เฟซบุ๊กนี่เข้าไปดูนะครับ เข้าไปดูว่า โอ้ เปิ้นเยียะหยังตังใดนะ ทั่วโลกเปิ้นเยียะหยังตังใด เฮาหันหมดหรอ อันนี้แหละ หาความสุขหื้อตั๋วเก่า ป้อแม่ปี้น้องต้านผู้ฟัง หาความสุขหื้อตั๋วเก่า วันๆ นึ่งเนี่ย เฮาจะไปกึ๊ดนัก อาจจะไปกึ๊ดลุ้นอันนั้นอันนี้บ่เอานะครับ เฮาอยู่เรื่องของเฮานี่สบายใจ๋เลยนะครับ อยู่เรื่องของเฮานี่สบายใจ๋เลยนะครับ เฮาบ่ต้องไปเอาเรื่องคนอื่นเข้ามาในปะป๋นในหัวใจ๋ หื้อมันเกิดตุ๊กข์อะหยังก็จ้างเต๊อะ เฮาบ่หื้อมันเกิดนะ ป้อหนานนี่ผาถนาลูก ผาถนาแต๊ๆ เลย ผาถนาเนี่ยเป๋นกำเมืองนะ ถ้าว่าเป๋นกำไทยก็ปรารถนา ผาถนา ป้อแม่ปี้น้องต้านผู้ฟัง อะหยังบ่ดีเนี่ย ป้อหนานผาถนาว่าจะบ่หื้อมันมาหานะ สมมุติว่าแม่ญิงเนาะ เปิ้นโทรมาหา เปิ้นจะมาอย่างใดกา มาในรูปแบบใด เฮาผาถนาไว้ก่อนละ ว่าสิ่งบ่ดีนี่บ่หื้อเข้ามา แต่ถ้ามันเป๋นสิ่งดีๆ นี่มาเลย แน่ ป้อหนานยินดีต้อนรับ เฮาบุญกิ๋นบุญตานเฮามีเนี่ย เฮาผาถนาเลย ปรารถนาสิ่งตี้มันดีๆ นะ สิ่งบ่ดีทำหื้อตุ๊กข์ใจ๋มันเข้ามาหาเฮานี่บ่หื้อมี นี่นะครับ แล้วก็หื้อทำจิตใจ๋เมตต๋าอารีนะ สิ่งอันใดตี้บ่ควรทำก็จะไปทำ เฮาโกรธเฮาเกลียดอันใด เฮาจะกึ๊ดทำร้ายใผคนใด เฮาก็กึ๊ดไปยาวๆ ว่าเฮาบ่ต้องทำอะ เมินก็ต๋ายจากโลกนี้ไปแล้วอี้นะ นะครับ ก็เฮาทำหื้อใจ๋เป๋นบุญเป๋นกุศลเข้าไว้นะ บ่ต้องไปโกรธไปเกลียดใผนะครับ โอ้ วันนึ่งนึ่งนี่ป้อหนานนี่อยู่อย่างมีความสุขเลยเน่อ จะบอกก่อนนะ บ่ได้คึกกิ๋นอย่างอั้นอย่างอี้ บ่ได้คึกว่า โอ้ จะได้เงินเต้าอั้นเต้าอี้ โอ้ บ่กึ๊ดแล้วนะครับ เฮาอยู่อี้มันมีความสบายใจ๋มากๆ เลยนะ อยู่ไปกิ๋นไปม่วน วันๆ นึ่งนี่ทำกับข้าวกับป๋าไว้กิ๋น อันใดมันลำๆ ดีๆ ก็เซาะมาไว้กิ๋นนะ ข้าวป๋าอาหารเพียบพร้อม ตู้เย็นเต๋มเพียบนี่นะ ขนาดเจ้าหมู่กาลูกหลานต๋านเต้าหยังก็มา เปื้อนฝูงมานี่ มาเปิดตู้เย็นก็มีกลิ่นขนาดเลย เครื่องดื่ม เครื่องหยัง ข้าวหนม ข้าวหยัง แบบเป้าเผาหยัง มีในตู้เย็นหมดนะ เปื้อนฝูงปี้น้อง ญาติปี้น้องหยังมากิ๋นกั๋นลอนะ หรือว่าญาติธรรมตี้มาแอ่วหาป้อหนานก็มานะ น้ำฮ้อนน้ำชามีปดปะเลอะนะ น้ำชาก็มี กาแฟก็มีนะ นั่นนะครับ พืชยาสมุนไพรก็มีนะครับ น้ำยาสมุนไพรก็มีเยอะแยะเลยนะ บ้านป้อหนานไกรสรเน่อ อันนี้นะครับ ป้อแม่ปี้น้องต้านผู้ฟัง เฮาต้องหาความสุขหื้อตั๋วเก่าเฮาวันๆ นึ่งเนี่ย เฮาจะไปกึ๊ดอั้นกึ๊ดนี้ โย จะไปลุ้นอันนั้นอันนี้บ่เอา ก็เรื่องของเฮานี่ก็เหลือกิ๋นเหลือใจ๊แล้วนะ เฮาก็จะไป เฮามีอายุขนาดนี้ เฮาบ่ต้องต่อสู้ในเรื่องอะหยังตี้มันบ่ใจ้เป๋นเรื่องเป๋นราว อยู่กับเรื่องของเฮานี่นะ อยู่กับเรื่องของเฮานี่สบายใจ๋เลยนะ เรื่องอื่นๆ หื้อคนหนุ่มคนก๋ำคนหยัง คนเขาต่อสู้ก็หื้อเขาต่อสู้ไป เฮาเนี่ย เฮามาต่อสู้ในเรื่องราวตี้มันบ่เป๋นเรื่องเป๋นราวนี่บ่เอา เอาแต่เรื่องดีๆ เอาแต่เรื่องดีๆ ตึงวันตึงวันนี่นะ เรื่องดีๆ ตังนั้นตี้เฮากึ๊ดเฮาทำตึงวันนี่นะ ตึงกึ๊ดตึงทำตึงวัน ในโลกมนุษย์บางคนเนี่ย มันมีหลายอย่าง ป้อแม่ปี้น้องต้านผู้ฟัง หลายอย่างหลายหลากเรื่องราวนะ หลายอย่างหลายหลากเรื่องราวนะ ทุกท่านทุกคนเนี่ยมีนะครับ เกิดแก่เจ็บต๋ายนะ โศกเศร้าเหงาหมองยังมีหมดหมดละนะครับ บางท่านบางคนก็ โอ้ย ตุ๊กอกตุ๊กใจ๋กับลูกกับผัวเนาะ ผัวบ่อยู่ถ้วยบางกำ บ่อยู่บ้านอยู่จอง ไปเป๋นกิ๊กเป๋นจู๊ก็มีนะ บางท่านบางคนก็ตุ๊กใจ๋ เป๋นแม่ฮ้างจ้างม่าย อยากจะได้กู้นอนกู้ดูแลเมื่อเฒ่าเมื่อแก่อย่างอี้ก็มีนะ ผู้จายบางท่านบางคนก็ไขว่คว้าหา อยากจะมีกู้มีกิ๋นเมื่อเฒ่าเมื่อแก่ดูแล ยามเจ็บยามไข้อย่างอี้กา เขากึ๊ดอยู่ลอ อยู่คนเดียว อย่าลูกหลานก็ไปตี้ไหนตี้เป้าบ่ฮู้ อย่า ก็อยากจะได้กู้กึ๊ดอยู่หั้นนะนะครับ ต่างคนต่างกึ๊ด ต่างคนต่างเรื่องราวนะ บางท่านบางคนก็ว่า เออ อย่างใดดีเนาะ ในชีวิตของเฮานะ โศกเศร้าเหงาหมองมาตลอดเลยนะ เป๋นเรื่องราวตี้มัน อย่างตังหลายตี้มันเข้ามาในชีวิต ทำหื้อเศร้า โศกเศร้าเหงาหมอง บ่สบายใจ๋ ตุ๊กอกตุ๊กใจ๋อี้ก็มีนะ ตรงกั๋นข้าม บางท่านบางคนนี่สนุกสุขเสริญเนาะ บางคนนี่สนุกสุขเสริญ เอ้ย บ่สนเว้ยนะ เออ เป๋นแม่ญิงแม่ฮ้างจ้างม่ายก็ดี ป้อฮ้างจ้างม่ายก็ดีนะ บ่ได้สนนะ วันๆ นึ่งเนี่ยมีความสุขไป วันๆ นึ่งกิ๋นเหล้าเมายา กิ๋นเบียร์กา เข้าหาเจ้าหมู่เจ้ากู้กา มา บ่มีตุ๊กเลยนะ สนุกสุขเสริญไปวันๆ นึ่งนะ บ่ได้กึ๊ดหยังนะ อย่างอี้ก็มีนะ มัน บางท่านบางคนนี่บ่ได้กึ๊ดหยัง สบายใจ๋แบบว่า อยู่ไปกิ๋นไปอะ หาฮิพ่องบ่ฮิพ่องก็ได้กิ๋นนี่เนาะ นะครับ มันเป๋นเรื่องราวหลายหลากเรื่องราวในมนุษย์บางคนของเฮานี่นะ นะครับ บางคนก็อยากจะหื้อมีความสุขในชีวิต บางคนก็อยากจะหายจากโรคภัยไข้เจ็บ นี่ก็มี บางคนก็อยากจะร่ำจะรวย อี้ก็มีนะ กึ๊ดกั๋นไปตึงมื้อตึงวันนี่นะ อยากจะร่ำจะรวยนะ อยากจะมีเงินแสนเงินล้าน เงิน 10 ล้าน 20 ล้านเนี่ย กึ๊ดอยู่หั้นนะ นะครับ เฮาต้องปลงสิ่งเหล่านี้ ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าป้อหนานมาสอนนะ เฮาคนเฒ่าคนแก่เหมือนกั๋นเนี่ย ป้อหนานก็เฒ่าแก่เหมือนกั๋นละนะ เฮาต้องปลงนะ เฮาได้ มีสตางค์อยู่นะ บ่เถิงกับตุ๊กล้ำไป บ่เถิงกับรวยล้ำไป ก็มีอยู่ มีกิ๋นมีใจ๊ไปเรื่อยๆ นะ อันเนี้ยเปิ้นว่านาบุญ ป้อแม่ปี้น้องต้านผู้ฟัง นาบุญนะว่าเฮามีกิ๋นมีใจ๊ เปิ้นได้ตาน เฮาก็ได้ตาน เปิ้นได้กิ๋นอันนั้นอันนี้ เฮาก็ได้กิ๋นตึงเปิ้นหมดนะ อันนี้แหละครับ เปิ้นว่าบุญนะครับ เฮาอยู่ ในศาสนาพระพุทธเจ้านี่มันดีแต๊ๆ เลยนะครับ เฮาบ่ต้องไปกึ๊ดนักอะ ทำไม วันตี้ 1 ตี้ 16 นะ ขอได้ 10 ล้าน 20 ล้าน อันมันเป๋นน้ำ อันนั้นมันเป๋นบุญปางก่อนนะ ตี้เปิ้นได้ถูกเลขถูกหวย เปิ้นมีโจคมีลาภนี่นะ มันเป๋นบุญปางก่อน ตี้เปิ้นได้ทำได้เยียะไว้นะ บางท่านบางคนนี่อยากจะได้แต๊ๆ บ่ได้ จะได้โจคได้ลาภเนาะ กองหาเนาะนะครับ ถ้ามันจะได้มันตึงได้ ป้อแม่ปี้น้องท่านผู้ฟัง ถ้ามันจะได้ เฮาต้องดูตี้ลางสังหรณ์เน่อ เรื่องราวหมู่นี้นะ เฮาดูตี้ลางสังหรณ์ ป้อแม่ปี้น้องท่านผู้ฟัง เรื่องโจคเรื่องลาภนี่นะ อย่างป้อหนานเนี่ย ถ้าว่าฝันได้ป๋าตั๋วใหญ่ๆ นี่นะ ฝันปะงูตั๋วหลวงๆ นี่นะ ฝันไปย่ำใส่อุจจาระปัสสาวะเลอะตัน ตี๋นตำหยัง โอ้ ปะเปื้อนไปตำเนื้อตำตั๋วนี่นะ ไปหันป๋า หันทอง หันเพชรนี่นะ ยับป๋าตั๋วหลวงๆ ได้อาเต๊อะ มันตึงมีโจคละ กำนั้นนี่นะ เนี่ย ถ้าฝันได้เงินเป๋นปึกเป๋นปึกนี่บ่ได้เน่อ ตกใจ๋ บ่ได้ มันบ่ได้ ถ้าฝันได้เงินเป๋นปึกนี่นะ มันบ่ได้ เรื่องเงินเนี่ยมันจะเป๋นเรื่องของเหรียญนะ ถ้าได้เหรียญเต็มกระเป๋านักตึกกึก อันนั้นนี่ อันนั้นมีโจคเหมือนกั๋นนะ ถ้าไปได้เงินเป๋นปึกเป๋นใบเป๋นใบนี่บ่ดีนะ บ่ดี เพราะว่ามันเป๋นฝันตี้บ่ดี เป๋นลางตี้บ่ดีนะ ถ้าฝันได้เหรียญ โอ้ เหรียญบาท เหรียญ 5 เหรียญ 10 อย่างเต็มกระเป๋านักตึกกึกนี่นะ อันนั้นน่ะเป๋นลางบอกเหตุว่าเฮาจะมีโจคมีลาภนะ เฮาจะมีโจคมีลาภละนะ ฝันไปได้ป๋าก็อี้นะ ฝันได้ป๋าตั๋วหลวงๆ ยับได้มาเป๋นของเฮาอี้นะ ไปจ่อมเบ็ดได้กั๋นอย่างใดนะ งูตั๋วหลวงๆ มาหาเฮา มาขบตี๋นขบมือเฮาก้าอี้นะ งู หรือว่าไปปะขี้เปอะขี้ปง ไอ้สิ่งสกปรก ไอ้โสมมอย่างตังหลายนะ ส่งสิ่งปฏิกูลเป๋นอุจจาระปัสสาวะอย่างมันเต็มไปหมด ไปตางใดก็ย่ำได้นะ อันนี้เป๋นลางสังหรณ์บอกว่าเฮาจะมีโจคมีลาภเน่อ นะครับ เฮาจะมีโจคมีลาภ แล้วอย่างนึ่งเฮาต้องฝันแปลกๆ นะ ถ้าฝันแปลกๆ ฝันทั่วไปมันก็บ่มีหยัง ถ้าฝันแปลกๆ แบบว่าเฮาบ่เกยฝันอย่างอี้สักเตื้อนะ มันแบบ มันจะแปลก มันจะแปลกกว่าครั้งตี้เฮาเกยผ่านๆ มานะ เวลาเฮาจะมีโจคมีลาภไว้นะ อย่างฝัน อย่างป้อหนานเนาะ เอาป้อหนานว่าดีกว่าเนาะ ป้อหนานนี่ฝัน ถ้าฝันเนาะ ตี้ว่าป้อหนานจะมีโจคมีลาภนะ ป้อหนานฝันว่ามีน้าอ่อนกับคนใหญ่มาหา มาฮ้องตี้ประตู๋บ้าน มันลู่เข้ามาในบ้าน น้าอ่อนกับคนใหญ่นั่นนะ น้าอ่อนนั่นจะประมาณสัก 6 ขวบอย่างเนี้ย มันลู่เข้ามาบ้าน แล้วเฮาบ่หื้อมันเข้า แล้วมันบอกว่ามันจะเข้าเต๊อะๆ เข้าในบ้านเฮา ถ้าเฮาบ่หื้อเข้า ทีนี้เฮาก็บุบมันนะ ในฝันนะ บุบ เอาหยังบุบ เอาบ่าหินเข้าบุบหัวมันก็บ่ต๋าย มันก็นอนธรรมดา บ่เจ็บบ่ปวดหยังสักอย่าง อันนี้เปิ้นว่าสิ่งดีๆ มันจะเข้ามาหาเฮาแล้วเน่อ เนี่ย มันเป๋นลางบอกเหตุว่า เฮาจะต้องมีโจคมีลาภแล้ว เฮาเสี่ยงโจคเสี่ยงลาภมันจะได้ตันทีเลยนะ บ่เจื้อ เข้าไปดูในอินเทอร์เน็ต เฟซบุ๊ก ในเฟซของป้อหนานแหละ นั่นแหละ นะครับ มันจะมีโจคตันทีเลยนะ ได้ป๋าได้หยังนี่ ฝันได้ป๋านะ ดีแต๊ๆ เลยนะ ฝันได้ผลไม้กา ไปหันน้ำตกแล้ว ไปมีไฟฉายกาอี้นะ เป๋นสร้อยเป๋นแหวนกานี่นะ เป๋นเรื่องดีๆ เลยนะ ตี้ว่าเฮาจะมีโจคมีลาภนี่นะ นะครับ ถ้าฝันอย่างอื่นนี่จะไปเจื้อบ่ได้นะ ฝันได้เงินเยอะๆ เป๋นใบเป๋นใบนักๆ นี่นะ อันนั้นบ่ได้ ฝันหมาขบก็บ่ดีนะ ฝันหมาขบนี่เขาจั้งมายืมสตางค์เน่อ ฝันหมาไล่ขบไล่กัดนี่นะ เขาจั้งมายืมสตางค์ แล้วก็จะบ่ได้คืนโดยนะครับ นี่แหละเรื่องราวของปื๊นบ้านล้านนาของเฮามันมีเอี้ย ป้อแม่ปี้น้องต้านผู้ฟังนะครับ นะครับ ฮีตกองของบ่าเก่าตังหลายนี่ ความฝันนี่มันมาจากโบราณกาลละ ตี้ว่าในศาสนาพระพุทธเจ้าของเฮาเนี่ย ตี้พระพุทธเจ้าเปิ้นจะมาบังเกิดในโลกเนี่ย เปิ้นก็ฝันนะ ก่อนตี้เปิ้นจะต๊องจะครรภ์อย่างเนี้ย เปิ้นก็ฝัน เข้านิมิตฝันว่า ได้หันจ๊างเผือกกา ได้หันแก้วหันแสงหยังกา นะ เปิ้นก็จะทำนายหื้อโหราศาสตร์ นะ ป้อหมอโหราหยังมาดูนะ ดูว่ามันเป๋นฝันนี่มันเป๋นจั่งใดนะ ในพุทธกาลนะ มันจะได้โจคได้ลาภอย่างใดนะ มันจะเป๋นเคราะห์เป๋นภัยอย่างใดนะ นะครับ เรื่องความฝันนี่มันก็น่าคิดเหมือนกั๋น บางท่านบางคนนี่ฝันไฟไหม้บ้านนี่นะ ไฟไหม้บ้านบึ้ง บึ้ง บึ้งนะ ฝันไฟไหม้บ้านเนี่ย เปิ้นบอกว่าหื้อแก้นะครับ หื้อแก้โดยตี้ว่า แจ้งมาเนี่ย ครับ เอาธูปหื้อดอกนึ่ง จุดธูปปุ๊บ ออกไปตี้หน้าบ้านเลย แล้วเอาน้ำไปหื้อแก้วนึ่ง ไหว้สาว่า สาธุ ฝันไฟไหม้บ้านเนี่ย ฝันฮ้ายขอก๋ายดีเน่อ ฝันฮ้ายขอก๋ายดี จุดธูปหื้อดอกนึ่ง แล้วเอาแก้วใส่น้ำไปหื้อแก้วนึ่ง ฝันฮ้ายขอก๋ายเป๋นดีเน่อ ฝันฮ้ายขอหื้อมันดับไปกับไฟธูปอะ ธูปอันนี้เน่อนะ แล้วก็เอาธูปตี้จุดเป๋นไฟนะ จุ่มลงในแก้วแล้วขว้างไปเลยนะ อันนี้แก้ฝันเน่อ ป้อแม่ปี้น้องต้านผู้ฟังนะ ฝันรถทับรถจน ฝันอะหยังตี้มันบ่ดี ฝันไฟไหม้ ฝันตกน้ำตกหนอง ตกเขาตกดอยอย่างนี้นะ นะครับ แก้ฝันด้วยก๋านจุดธูปนึ่งดอก แล้วก็เอาน้ำมาแก้วนึ่ง แล้วก็จุดธูปแล้วเอาขว้างไป บอกว่าภัยตังหลายตี้มันเป๋นภัยร้ายตังหลายตี้ฝันร้ายขอหื้อมันก๋ายเป๋นดีเน่อนะ เอาธูปจุ่มน้ำชู่แล้วก็ขว้างไปเลยนะ อันนี้แก้ฝันนะครับ ฝันในปื๊นบ้านล้านนาของเฮาเนี่ย บางท่านบางคนนี่เปิ้นท่องบทยันทุนิมิตตังได้ อันนั้นดีเน่อ นะครับ ยันทุนิมิตตัง อปมังคลัญจะ โย จามะนาโป สกุณัสสะ สัตโต ปะปะกะโห ทุสสุปินา กันตัง พุทธานุภาเวนะ วินาสเมนตุ นะ พุทธา ธัมมา สังฆา ว่าสามรอบ ว่าสามอย่าง พุทธา